హాయ్ ఫ్రెండ్స్, ఈరోజు నార్మల్ చికెన్ కర్రీ కాకుండా మ్యాంగో చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దాము. దీనికోసం ఆయిల్ వేడి చేసుకోవాలి. కొద్దిగా ఆయిల్ తీసుకోండి. జీలకర్రని వేసుకుని బాగా వేయించుకోవాలి. ఇప్పుడు ఆనియన్స్ని మనకి కూరకి ఎంతకైతే గ్రేవీ కావాలనుకుంటున్నారో అన్ని ఆనియన్స్ని తీసుకొని 5 పచ్చిమిర్చిని తీసుకొని ఆనియన్స్ బాగా వేగడానికి సాల్ట్ని వేసుకోవాలి. పసుపు కూడా ఇప్పుడే వేసేసుకోండి. ఆనియన్స్ బాగా వేగిన తర్వాత డ్రై కర్రీ లీవ్స్ని వేసుకోండి. నా దగ్గర అవే ఉన్నాయి. మీ దగ్గర ఫ్రెష్ కర్రీ లీవ్స్ ఉంటే అవి వేసుకోండి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ని వేసుకుని పచ్చివాసన పోయేంత వరకు వేయించుకుని నేను బాగా పండిన టమాటాలను వేసుకుంటున్నాను. మీ దగ్గర పచ్చి టమాటాలు ఉన్నట్లయితే పేస్ట్ చేసుకుని వేసుకోండి. టమాటాలు బాగా మగ్గిన తర్వాత దీనిలో 1/2 టేబుల్ స్పూన్ గరం మసాలా పౌడర్ని వేసుకుని అది బాగా మగ్గిన తర్వాత మామిడికాయ ముక్కల్ని యాడ్ చేసుకోండి. మామిడికాయ ముక్కల్ని వేసుకుని 2 నిమిషాలు మగ్గనివ్వండి. ఇప్పుడు బాగా శుభ్రం చేసి పెట్టుకున్న చికెన్ని తీసుకుని దీనిలో వేసుకోండి. ఈ కర్రీకి అయితే బోన్స్తో ఉన్న చికెన్ అయితే బాగుంటుంది. కావాలంటే మామిడికాయ ముక్కలను పేస్ట్ చేసుకుని ఆ పేస్ట్ని యాడ్ చేసుకోవచ్చండి. చికెన్ మొత్తం వేసేసిన తర్వాత ఒకసారి బాగా కలుపుకొని 2 నిమిషాలు ఫ్రై చేసుకోండి. 2 నిమిషాల తర్వాత మనం ఆల్రెడీ సాల్ట్ని యాడ్ చేసేసుకున్నాం. సాల్ట్ యాడ్ చేయవలసిన అవసరం లేదు. చివరిగా ఏదైనా సరిపోతే యాడ్ చేసుకుందాం. ఇప్పుడైతే కారాన్ని యాడ్ చేసేసుకుందాం. కారాన్ని యాడ్ చేసుకున్న తర్వాత ఒకసారి బాగా కలుపుకొని దీంట్లో అయితే వాటర్ యాడ్ చేసేసుకుందాము. చికెన్ ముక్కలు బాగా ఉడికేంత వరకు దీన్ని ఉడికించుకుందాం. మధ్య మధ్యలో కలుపుకుంటూ చికెన్ కుక్ అయ్యేంత వరకు కుక్ చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకుని చికెన్ కుక్ అయిన తర్వాత మనం 1 టేబుల్ స్పూన్ పెరుగును యాడ్ చేసుకోవాలి. పెరుగు యాడ్ చేసుకుంటే కూరకు మంచి కమ్మదనం వస్తుంది. ఒకసారి బాగా కలుపుకొని 5 మినిట్స్ అయితే కుక్ చేసుకోవాలండి. పెరుగు వేసిన తర్వాత 5 మినిట్స్ తర్వాత మన కర్రీ అయితే రెడీ అయిపోయింది. ఇక చివరిగా మనం దీనిలో కొత్తిమీర యాడ్ చేస్తే సరిపోతుందండి. కొత్తిమీరని యాడ్ చేసేసుకుని స్టవ్ ఆఫ్ చేసేసుకోవాలండి. ఈ కర్రీ రైస్, రోటీ, చపాతీ దేంట్లోకైనా బాగుంటుందండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్.